खोजी खोजी गोराम जिया मोरो परेशान, तोके खोजी खोजी गोराम जिया मोरो परेशान। शिवसागर डिब्रूगढ़ गोटे घूरली कहाँ कहाँ खोजली। रोज दिना तोरे কথা ভাবি রে সোনা, তোর বিনা জীবন মোর সোনা রে সোনা। পানি ভাগাই তো। एकदम मजा तोर। के खोजी खोजी गोराम जिया मोरो परेशान, खोजी खोजी गोराम। তোকে তো দেখা দশ নাই দি কাহা যায় বেশি দিন নাই হয়েছে। হয় নেকি? বাকি সব ঠিকে? সব ঠিকে। কিয় তবে কোন কিবা কিবি করবি আর? কি করবি কেন এই বছর? বেঙ্গলোর লে আইলি আর। বছর রে ঠিক আছে আর করবো তো। তোরা কি করছিস? আমরা বন্ধ লাগাইছি কালি লাগি আধা কেজি রকম মাছ, আজি আরো লাগাইছে ঘন্টা বলে তো নাই লাগিছি। আর বাকি বল তো? বাকি একদম। আর বড়ি সজি খবর গিলা? এ বলবে না আর। মানুষ এতনা হেলদম হয়ে গেল বাড়িতে, কিবা কিবি খাব লাগে তাই মানুষ হেলদম হয়ে গেল রে মানুষটা। ফালতু মাছ লাগে। কাহা ফালতু? চো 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 দোকান নিয়ে যাবো চো। আচ্ছা আর মাছ তোরা পড়ালি? একদম মজা। কেলা তুই শাদি করলে বল কি গম পাম দিন? হয় নাকি? শাদি নাই করে তো দেখে দেখে I আর করতে না। এ নে বংশী তো মাছ ধরে আহি। কত রকম করবি ডাউরিয়া বতর? কত রকম পারি মাছ? আজি তো ওকে নাই পাইছি, কালি পাই রহি 1 কেজি রকম। আজি এখন আর লাগাইছি তো কি হচ্ছে বরখনটাও আছে আছে ঘর দিকে যেতে লাগবে। ঠিক আছে। এই রমেন কে বাদ এরকম এরকম শুনতে দেখি। আরে মানুষ একদম ফালতু হয়েছে, কাকু খা খবর নাই লিয়ে রে। শাদি শাদি করকে গেল। বাইরে বাইরে সবাই ভুলাই আছে বাইরে যাইকে। ও বাহির হ্যাঁ বাহির সে আইলো বলতে। বাহির সে গেল বাইকে উঠাই দাও। কি বলি আর এ ফুটানি হয়ে যাচ্ছে রে মানুষটা। পাতাই নাই দিয়ে। পাতাই নাই দিয়ে নাই। নাই শাদি টাদি পাইলিলো। কি কোন গলো রিসিভ সিসিম নাই করে রে। আউটা রমেনে লাগে নাকি দেখতে আসছে গেলে। লাগে তখন তো লাগে হে রমেন। রমেনে রমেনে লাগে। চুপ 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 ও আসলে না তো বলবে আসতে দে আসতে দে। এ কি বলবি তোর ভজিজা উলাতে নাই। হয় নাকি? আর হসা কথা বলছিস তোর লগরি লাগে ভুলাই গেছি। না না নাই ভুলাই গেছি। নাই ভুলাইছি। আনছে একটা দে। তোরা একদম ছোট লাগাই যে আজকাল লাগছে। তোরা আজকাল একদম পুরা হেভি রকম করে শাদি করে পাত্তাই নাই যে ভজিজা বলবি আর মাইকের যা ঘষে উলাতে নাই দিয়ে। আজি কাম করি ওর কানে তো শাদি আজি কাম করে না আজি হিসাবটা খুঁজে ওখানে শাদি টাদি নাই করব লাগে না। 200 টাকা পাই দরমা, ওর ভিতরে আমি 50 টাকা লাপনি সাপনি কে গাতুর সাবধরত হয় নাকি? তাও আমাদেরকে বলে যে বাকি পয়সা কি করবি, পাই পাই হিসাব দিতে লাগে। এখানে একটা কথা বলছে শাদি এখন নাই করবি, এনজয় কর। সকড়ি পটা সকড়ি পটা শাদি করে পস্তাছি এখন, ওখানে শাদি নাই করব লাগে লগর লাকো পাত্তা নাই দিন আজকাল। কি এখন শাদি টাদি খরচ নাই করবে, এখন ফুর্তি কর এনজয় কর কি বলছিস? হ্যাঁ বাকি ভালে হইলো না? ভালে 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 তোর এ ঠিক একদম মজা দেখ খালি কাজ যাবি না এখন? এই দিয়ে হলো বলে এই কেলে চাল আন্দা ভেজাইছে মুনা আন্দা ভোলা গেল তো মুনাটা দোকানে লই নেব। সব দিন মাইকিটা বলে হানকে আজি মেখলা ফাটে গেল, কালি বেলাজ ফাটে গেল, কালি বলবে কি আর এখন কি ফাটবে কি বলবি আর কোন তো বলে লিপস্টিক খতম হয়ে গেল, পাউডার খতম হয়ে গেল, তো মাথাটা দিমাগটা খারাপ করে দিগো ভাই। এটা কানে প্রত্যেক শাদি নাই করবি, শাদি করে একদম মাথাটা দিয়ে আছে। এই যে বাইক এখন বেচাই দিবার কদিন বেছে গেলা পাতি সাথী নাই বাকি তো আপনি বলবি আর বাইকটা বেচা কারণ না হ্যাঁ কালি বর্ষ বাইকের এখন কিবা একটা হবে তো টাকা নিতে বেচতেই লাগবে, তেল ভাতে পয়সা না হয়, বহুত কষ্ট হয় একদম যাতে ধার খাল লে কোনে তো তোরাই কিবা খোয়াতে পারবি আর আজি হয় নি চ তুমি যাব তো পয়সা পাতি নাই, বহুত দুখিয়া রকম চলে আহে যেন তেন। শাদি বিয়া ওখানে একটা কথা বল, শাদি ফটক সে নাই করবি, শাদি ফটক সে নাই করবি কেনে মাইকিতে বহুত এই করে যে কাহু একটা ঘুরতে যাবি, কাহু ঘুরতে যাবে তখন বলবে যে হুয়া কেন যাচ্ছি হিয়া কেন যাচ্ছি, আর মাইকিটা গেলে সাইনবোর্ড রকম লেগে যেতে লাগবে স্টাম্প, যেরকম বাইকে নম্বর প্লেট নাই থাকে, বাইকে নম্বর প্লেট থাকে যে ওরকম মাইকিটাকে সঙ্গে লেগে যাবে। আগে সতর্ক লাগে না কি বলবেন না ইলাকো নাই দেখি আর নম্বর প্লেট রকম নম্বর প্লেট লেগে যেতে লাগবে। মাইকিটা বলবে যে হিয়া না যায় হুয়া না যায়, ওটা কানে শাদি তিনসুকিয়া ভাই টেনশন নাই, নম্বর দে নম্বর দিব দিব দে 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 দে। টেনশন নাই। बाकी ठीक है नो जिंदगी शादी ना करे फोटो से এখন যি পারছি ফুর্তি কর বিন্দাস এনজয় কর जहां तक ঘুরছি कहां করছি আলো যাচ্ছি कहां কি করছি তোকে লগ পাই বহুত ভাল লাগছে রে কথা রে ছবি ছবি তোরা তো শুট বলা গাড়ি ছবি লাগা একদম মজা আছে তবে যাবি হো স্টার্টে ঠিক আছে ঠিক আছে हम যাব লাগে না লগ পাবই ঠিক আছে লগ পাবই হ্যাঁ তোরা কোন খুয়াই দেব টেনশন নাই লই হ্যাঁ কোন আমার বাবা বিশ্বাস তোমার বলবি হয় ঠিক আছে বাড়িকের পুদিনা পাতা নিমখ আদা আরো দিয়া মোর দিখরি গরাম দিয়া মোর দিখরি গরাম দিয়া মোর দিখরি গরাম শিবসাগর ডিব্ৰুগড় গোটেই ঘুরলি তাহা তাহা খোঁজলি রোজ দিনা তোরে কথা ভাবি রে সোনা তোর বিনা জীবন মোর সোনা রে সোনা আনিব ভাগাই তোকে মোর আঙ্গনা তুই মোর সজিনি মুই কে খোঁজি খোঁজি গৈরাম জিয়া মোর পারেশান তোকে খোঁজি খোঁজি গৈরাম জিয়া মোর পারেশান শিবসাগর ডিব্ৰুগড় গোটেই।